เอื้อยลืมเค้ก 20 ธันวาติ ปัดทิโท ไผสิลืมเนาะ มา มา มื้อนี้ล่ะ แยกไข่แดงออกมาสามหน่วย น้ำตาล นมสด น้ำมัน วานิลา ตีให้เข้ากัน พักไว้ มาร่อนแป้ง แป้งเค้ก เบกกิ้งโซดา ผงฟู ใส่ลงไปเลยจ้า คนจนว่าเพิ่นเข้ากันเด้อ พักไว้ มาตีเมอแรง ไข่ขาว ครีมออฟทาร์ทาร์ ตีไปเลย พอเริ่มฟูก็ใส่น้ำตาลลงไป น้ำตาลนั้นทยอยใส่เด้อ ตีจนว่าเพิ่นเป็นจั่งซี้แหม ตั้งยอดงุ่มๆ นะ แล้วก็มาแบ่งใส่กันกับอันที่เฮาผสมไว้แต่ทีแรกน่ะ คนๆ ตะล่อมจนว่าเพิ่นเข้ากันดีพู้นเด้อ แล้วก็ไปเทใส่พิมพ์จ้า เคาะๆ เอาไปอบ บัดทีนี้ อบแล้วแล้วก็ออกมาเคาะๆ แล้วก็ค่อยๆ คว่ำ โอ้นั่น ค่อยๆ คว่ำลงไปแบบนี้จ้า ค่อยๆ ลอกออกเด้อ ป้า เค้กนุ่มๆ เด้งๆ ถืกใจคัก ล้างสตรอเบอรี่เกาหลีที่ได้มาแล้วก็ซับให้เพิ่นแห้งจ้า เอามาซอยเป็นชิ้นน้อยๆ อันนี้สิเฮ็ดใส่สตรอเบอรี่สดเลยเด้อ แล้วก็มาตีวิปครีมจ้า เค้กที่เฮาอบแล้วก็ปาดเคิ่งออกแบบนี้เด้อ ใส่ครีมลงไป ปาดปาด ตีวงกั้นขอบ ใส่สตรอเบอรี่หอมๆ จุกๆ ถืกใจสายสตอละ เกลี่ยๆ สตรอเบอรี่ให้เพียงกัน บีบวิปครีมปิดหน้าแล้วก็ปาดให้เรียบจ้า โปะชั้นที่สองลงไปแล้วก็ค่อยๆ ปาดไปอีกละ เอื้อยก็พยายามปาดให้เรียบที่สุดแล้วล่ะ ก็ได้ส่ำนี้ละจ้า โปะครีมลงไปเป็นครีมใส่นมสดเด้อ บอกเลยว่าเป็นวิปครีมที่หอมละมุนนุ่มนมมาก แล้วก็บีบจุบๆ เพิ่นขึ้นมาจ้า บีบให้เต็มไปเลย ตามด้วยสตรอเบอรี่ เอามาปาดเคิ่งซะก่อนเด้อ แล้วก็เสียบลงไปแบบนี้ อุ้ย ดูดีมากเลย ยังบ่ทันได้แล้ว อย่าคิดว่าแล้ว เอื้อยสิเฮ็ดเค้กแบบว่าเป็นเส้นลายเส้นการ์ตูนนะ เอาวิปครีมผสมโกโก้มาเฮ็ดเป็นลายเส้นแบบนี้ ขีดๆ ไปตามลายเพิ่นเลยจ้า แล้วก็เขียน December ปี 2022 รักนะจุ๊บๆ เสียบป้ายลงไป เสียบเทียนลงไป จุดไฟ มาเด้อ มาเด้อ 20 ธันวา Happy birthday to you เป่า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  ขอให้ 20 ธันวาสู่ผู้สู่คนมีความสุขหลายๆ ร่ำรวยเงินทอง มีเงินเป็นแสนเป็นล้าน แล้วก็สวัสดีปีใหม่นำเด้อ ปีหน้าพ้อกันจ้า